냉장고에 보관하고 다시 먹으면 안 되는 음식. 냉장고에 보관한다고 무조건 안전한 건 아닙니다. 이런 음식은 다시 먹으면 건강에 큰 문제가 될 수 있습니다. 첫 번째, 감자. 감자를 냉장고에 보관하면 아크릴 아마이드라는 발암물질이 생성될 가능성이 있습니다. 특히 재가열하면 위험이 커집니다. 두 번째, 밥. 남은 밥을 냉장고에 보관한 뒤 제대로 가열하지 않으면 박테리아가 남아 식중독을 일으킬 수 있습니다. 세 번째, 계란 요리. 익힌 계란을 냉장고에 보관한 뒤 다시 데우면 단백질 구조가 변형되어 소화불량이나 위장장애를 유발할 수 있습니다. 네 번째, 녹인 냉동고기. 해동 후 냉장고에 다시 넣은 고기는 박테리아가 증식해 재사용 시 건강에 해로울 수 있습니다. 다섯 번째, 튀김 음식. 기름진 음식은 냉장고에 보관하면 산화가 일어나 다시 먹을 때 유해 물질이 증가합니다.